హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్ట్రీట్ వాకర్ వ్లాగ్స్. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇవాళ అయితే మనం ఒంగోలు దగ్గర గుండ్లకమ్మ ప్రాజెక్ట్ చూడటానికి వచ్చాం. ముందుకెళ్ళి చూద్దాం. ఫ్రెండ్స్, మనం అయితే గుండ్లకమ్మ జలాశయ పథకం దగ్గరికి వచ్చేసాము. ఇక్కడ వ్యూ చూద్దాం ఫ్రెండ్స్, ఎలా ఉందో. ఇక్కడైతే పార్క్ ఉంది ఫ్రెండ్స్. పార్కులోకి వెళ్దాం మనం. ఎలా ఉందో పార్క్ ఎంట్రన్స్. ఇది పక్క చూడండి ఫ్రెండ్స్, ఎలా ఉందో. అంతా వాటర్ ఉంది. ఇది పార్క్ ఫ్రెండ్స్. ఇంకా స్టార్ట్ చేయలేదు అనుకుంటాను. ఇక్కడ చెట్టు చూడండి ఎలా ఉందో, మంచిగా కట్ చేసి. పార్కులో వాటర్ లేవు ఏమి, పక్కన ఉన్నాయి కానీ వాటర్ ఎక్కడైతే లేవు. ఇదైతే మస్తు ఉంది ఫ్రెండ్స్. అసలు ఇదైతే వాటర్ వదిలితే ఇంకా ఎక్సలెంట్గా ఉండేది. మొత్తం పార్క్ మాత్రం ఎక్సలెంట్గా ఉంది. కూర్చోటానికి బెల్లలు కూడా ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ ముందుకెళ్దాం. పార్క్ చివరికి అయితే వచ్చాం ఫ్రెండ్స్. ఇక్కడైతే ఒక ఫౌంటైన్ ఉంది. ఫౌంటైన్ మీద బొమ్మ చూసారు, అలా ఉందో. అసలు ఎక్సలెంట్గా ఉంది. కొద్దిగా ముందుకెళ్దాం. ఇక్కడి నుంచి వ్యూ చూసారు ఎలా ఉందో. అసలు వాటర్ కానీ మొత్తం వాటరే ఫ్రెండ్స్ ఇదంతా. అక్కడ గుడి కూడా కనపడుతుంది ఒకటి, అక్కడికి కూడా వెళ్దాం. ఇదైతే పార్క్ ఫ్రెండ్స్. మొత్తం చూడండి ఎలా ఉందో పార్కు. ఇక్కడి నుంచి చూస్తే ఎక్సలెంట్గా కనపడుతుంది. వాటర్ దగ్గరికి వెళ్దాం ఫ్రెండ్స్, ఇటు నుంచి అటు. ఫ్రెండ్స్, ఇక్కడ చూడండి వాటర్ ఎలా ఉన్నాయో. వాటర్ దగ్గరికి వచ్చాం. ఇక్కడ బోట్ రైడ్ కూడా ఉంది, కాకపోతే ఇంకా ఓపెన్ చేయలేదు, క్లోజ్ చేసింది. టైమింగ్స్ అనేది కూడా ఇక్కడ అంతగా ఏమి ఇవ్వలేదు. వాటర్ చూడండి ఫ్రెండ్స్ ఎలా ఉందో. మొత్తం వాటర్ ఫ్రెండ్స్. అసలు మామూలుగా లేదు ఇక్కడైతే. అక్కడికి ఎలా వెళ్తారో కూడా తెలియట్లేదు. బోట్లు ఏమో అక్కడ ఉన్నాయి. బుకింగ్ పాయింట్ ఇక్కడ ఉంది. ఇక్కడ 2 బోట్లు ఉన్నాయి. బోట్ దగ్గరికి వెళ్దాం, ఇక్కడ ఉన్న బోట్ల దగ్గరికి. అసలు ఈ చెట్లు చూడండి ఎలా ఉన్నాయి ఏంటో నీడగా. ఈ బుకింగ్ పాయింట్ వాటర్ అంతా కలిసిపోయింది అనుకుంటాను. క్లోజ్ చేశారనుకుంటాను, లేకపోతే ఓపెన్ చేశారో కూడా తెలియట్లేదు. బోట్ చూడండి ఫ్రెండ్స్ ఎలా ఉందో. సగం మునిగిపోయింది వాటర్లో. ఒక బోట్ ఉంది ఇక్కడ. కదిలేద్దాం దీన్ని. ఇక్కడ వాటర్లో ఇంకా 2-3 బోట్లు ఉన్నాయి చూడండి లోపల. నెక్స్ట్ అటు పక్క ఇంకో పార్క్ ఉంది, ఆ పార్క్కి వెళ్దాం అవుట్ సైడ్.
ఫ్రెండ్స్ ఇటు పక్క ఒక పార్క్ ఉంది, మళ్ళీ ఈ పార్క్కి వెళ్దాం. ఇప్పుడు అక్కడ పార్క్కి వెళ్ళాం కదా, ఇప్పుడు ఈ పార్క్కి వెళ్దాం. వచ్చేసాం ఫ్రెండ్స్. మన జనాలు అయితే ఎవ్వరు లేరు. పార్క్ మాత్రం బాగుంది ఫ్రెండ్స్ కూర్చోడానికి. ఫ్రెండ్స్ మనకంటే ఇక్కడ కోతులు కూర్చొని ఉన్నాయి ఎక్కువగా. చూడండి ఎలా ఉన్నాయో కోతులు. ఇదంతా పార్క్ ఫ్రెండ్స్. చూసారా ఫ్రెండ్స్ ఎలా ఉందో పార్క్. ఇక్కడ వాటర్ సౌండ్ వస్తుంది, చూద్దాం. ఇదంతా రిజర్వాయర్ ఫ్రెండ్స్. దాని మీద కూడా వెళ్ళొచ్చు బళ్ళు వేసుకొని, ఎందుకంటే గుడి అక్కడ ఉంది కాబట్టి గుడి దగ్గరికి వెళ్ళటానికి ఇది రోడ్డు మీద నుంచి బళ్ళు వేసుకొని వెళ్ళొచ్చు. ఇక్కడ వ్యూ పాయింట్ చూద్దాం. కొద్దిగా వాటర్ ఎలా ఉన్నాయా, తక్కువగా ఉన్నాయి ఇటు పక్క. గేట్లు తీశారు ఫ్రెండ్స్, ఎలా ఉన్నాయో అంత ఎత్తుగా. అసలు గేట్లు చూడండి ఎలా ఉన్నాయో. వాటర్ చూసారా, పైనుంచి కూడా చూద్దాం. ఇక్కడైతే మెట్లు ఉన్నాయి, మెట్ల దగ్గర నుంచి చూద్దాం. గేట్లు చూడండి ఫ్రెండ్స్ ఎలా ఉన్నాయో. కరెక్ట్ గేట్ ఎడ్జికి ఉన్నాయి వాటర్ మొత్తం. అదిగో ఫ్రెండ్స్ గేట్ ఎడ్జికి ఉన్నాయి చూసారా వాటర్. అన్ని డోర్లు అలాగే ఉన్నాయి ఇక్కడ మొత్తం. సరే ఫ్రెండ్స్ ముందుకెళ్దాం. ఇప్పుడు ముందుకెళ్ళి చూద్దాం. ఫ్రెండ్స్ ఇక్కడ గుడి చూడండి ఫ్రెండ్స్ ఎలా ఉందో. శ్రీ వెంకటేశ్వర స్వామి దేవస్థానం అంట. ఇక్కడైతే ముగ్గు చూసారు ఎలా ఉందో. ఎంట్రన్స్ చూడండి ఎంత పెద్దగా ఉందో. ఇక్కడ ఆంజనేయ స్వామి విగ్రహం కూడా ఉంది చూడండి. ఇక్కడైతే గోపురం చూడండి ఎలా ఉందో, ఎంత పెద్దగా ఉందో. వెనక్కి వెళ్తే కానీ కనపడదు, కానీ లోపలికి వెళ్దాం మనం. ఎలా ఉందో తలుపు చూసారా ఫ్రెండ్స్ ఎలా ఉందో. అంత పెద్దగా ఉందో ఫ్రెండ్స్ తలుపు. లోపలికి అయితే వచ్చాం ఫ్రెండ్స్, లోపల చూద్దాం ఎలా ఉందో. అదైతే గుడి గోపురం ఫ్రెండ్స్. ఇది లోపలికి వచ్చిన తర్వాత బ్యాక్ సైడ్ చూడండి అంత గోల్డ్ కలర్ ఎలా ఉంది. ఇది అసలు మామూలుగా లేదు, ఇదైతే ఎక్సలెంట్గా ఉంది ఫ్రెండ్స్ చూడండి. ఇది గుడి బ్యాక్ సైడ్ ఫ్రెండ్స్. గుడి లోపలికి వెళ్దాం, జస్ట్ సైలెంట్గా వీడియో తీసేద్దాం. గుడిలో నుంచి అయితే బయటకు వచ్చాం ఫ్రెండ్స్. ఇప్పుడు గుడి వెనకాలకి వెళ్దాం. ఒకసారి బ్యాక్ సైడ్కి వెళ్ళి చూద్దాం ఎలా ఉందో. బ్యాక్ సైడ్ కూడా పార్క్ ఉంది చిన్నది. బ్యాక్ సైడ్ పార్క్కి వెళ్ళి చూద్దాం. గుడి బ్యాక్ సైడ్ అయితే పార్క్ లేదు ఫ్రెండ్స్, తీసేసి విలేజ్లోకి రోడ్ వేశారు. కాకపోతే ఇక్కడ ఒక స్టాచ్యూ చూడండి ఎలా ఉందో. అసలు
ఎక్సలెంట్గా ఉంది ఈ స్టాచ్యూ అయితే. ఒక హ్యాండ్ అయితే లేదు, కాకపోతే బాగుంది చూడటానికి. ఇది జంక్షన్ టైప్లో పెట్టారు చూడండి ఫ్రెండ్స్ ఎలా ఉందో. ఇటు ఒక రోడ్డు, అటు నుంచి ఒక రోడ్డు ఉంది, ప్లస్ ఇటు నుంచి ఒక రోడ్డు ఉంది. ఇదంతా బ్రిడ్జి మీద ఒక రోడ్డు ఫ్రెండ్స్. అంటే గుండ్లకమ్మ ప్రాజెక్టు కట్ట అన్నమాట. ఇది కట్ట మీద రోడ్డు. దీని మీద కూడా రైడ్ వేద్దాం ఒకసారి, ఊరికి అలా వెళ్ళి మళ్ళీ వెనక్కి వచ్చేద్దాం. చూడండి ఫ్రెండ్స్ ఎలా ఉందో. ఫ్రెండ్స్ ఇక్కడైతే డాల్ఫిన్స్ ఉన్నాయి చూడండి, బొమ్మలు, డాల్ఫిన్స్ బొమ్మలు ఓన్లీ. చూడండి ఫ్రెండ్స్ ఎలా ఉన్నాయో. ఇవి మళ్ళీ నెక్స్ట్ హంసల దీవిలో మనకు కనపడతాయి. అక్కడైతే బిల్డింగ్ పైన ఉన్నాయి, ఇక్కడ అయితే కింద ఉన్నాయి. ఇక్కడ ఇంకా బొమ్మను చూడండి ఎలా ఉందో, అసలు వాల్ మీద వేశారు. అసలు ఇదైతే ఎక్సలెంట్. ఆవు బొమ్మ, ఆవులో లేదు. చూడండి ఫ్రెండ్స్ ఎలా ఉందో. ఇక్కడ నుంచి వ్యూ చూడండి ఎలా ఉందో. ఫ్రెండ్స్ ఈ వీడియో ఇంతే ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి, కామెంట్ మాత్రం పెట్టండి ఫ్రెండ్స్ ఎలా ఉందో అనేది. మీకు నచ్చిందో లేదో అనేది తెలియాలి కదా ఫ్రెండ్స్. కామెంట్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. నా ఛానల్ నచ్చితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్ ప్లీజ్. బాయ్ ఫ్రెండ్స్.